যে নিয়ামত অকল আমরা ভোগ করিয়ার, আর এই সেই নিয়ামত অকল ভোগ করার ফলে আপনে আমি যুদি কুনু নাফরমানির জড়িত অইযাই গিয়া, তা অইলে ই নিয়ামত আমরার মাঝে রইতো নায়, আল্লায় কাড়িয়া নিবা গিয়া। নিবানি না, না? এর কারণে নুজহাতুল মাজালিস কিতাবো একটা ওয়াকিয়া আনছইন, এক ইহুদি ব্যক্তি আর হযরতে ঈসা আলাইহিস সালাম, তাইন দুইজনর ব্যাপারে। ইহুদি ব্যক্তি ঈসা আলাইহিস সালামর সঙ্গী অইলা, রুটি অইলো ঈসা আলাইহিস সালামর লগে এখান, আর ইহুদি বেটার লগে দুখান। কারণ কুনুখানো যাইতে অইলে খাবারর লগে রাখা লাগে না, না? খাবার লগে রাখা লাগে। ঈসা আলাইহিস সালামর লগে এক রুটি, ইহুদি বেটার লগে দুই রুটি। রওয়ানা দিছইন একসাথে তান সঙ্গী লইয়া, রাস্তাত খিদায় ধরছে। হ্যাঁ, ইহুদি বেটায় আর ঈসা আলাইহিস সালাম এখানো, ঈসা আলাইহিস সালামে কইলা, "এক কাম করো, দুইজন একত্রিত অইয়া এখানো বইয়া আমরা খাইলাই।" এখন এখানো বইয়া খাইলে বেটার রুটি এখান বেশ নি না, না? তার জানো দুরু দুরু শুরু অইছে। বাট পড়লে তো আমি এক রুটি দিতাম, আর তাইন এক রুটি দিতা, হে এখান লুকাইলিছে। বার করছে এখান, দুইজনে মিলিয়া খাইছইন। বুঝছইন নি না, না? ঈসা আলাইহিস সালামে কইলা, "রে বা, তুমার টাইন তো আরেকখান রুটি আছে।" কইলো, "জি না। আল্লার কসম খাইয়া কইয়ার, আমার টাইন আর কুনু রুটি নাই।" কউক্কা চাই, মিছা মাতরা নি না, না? মিছা মাতিলো। কার লগে মাতির? নবীর লগে মিছা মাতির। দুনিয়াদার। ঈসা আলাইহিস সালাম সামনে দিয়া আগুয়াইন, আগুয়াইন, আগুয়ানির বাদে দেখইন যে এক ব্যক্তি অন্ধ, চউখে দেখের না। ঈসা আলাইহিস সালামে তার চউখ মুজিয়া দিলা, মুছাইয়া দিলাইলা, লগে লগে তার চউখে দেখার সুযোগ অইগেলো। কউক্কা সুবহানাল্লাহ। ইটা এক আশ্চর্য ঘটনা না, না? নবীরে আল্লায় মুজিজা দিছইন ঈসা আলাইহিস সালামরে, এখন তার চউখ ভালা অইগেলো। যেউ চউখ ভালা অইলো, ইলো সঙ্গী ইহুদি বেটায় দেখলো, ঈসা আলাইহিস সালামে কইলা, "দেখছো নি, আল্লার দরবারো দোয়া করার বদৌলতে, আল্লার সাহায্য চাওয়ার বদৌলতে আল্লায় সাহায্য করছইন, বেটার দৃষ্টিশক্তি ফিরিয়া পাইলিছে। তুমি কও, তুমার গেছে আর এখান রুটি আছে, ইখান কিতা করছো?" হে কয়, "জি না, আল্লার কসম খাইয়া কইয়ার, আমার টাইন আর কুনু রুটি নাই।" শক্ত হে। বুঝছইন না নি? অউ যে টাটকা বেইমান, টাটকা বেইমানি করছে। ঈসা আলাইহিস সালাম আরো সামনে যাইন, গিয়া হরিণ এগু ডাক দেইন, হরিণ অগুরে আনিয়া জবাই করইন, গুস্ত পাকাইন, তারেও খাবাইন, তারেও খাবাইন, তাইনও খাইন, পেট ভরিয়া হাড্ডি অগুইন এখানো জমাইয়া থইন, এর বাদে কুম বিইজনিল্লাহ কইন, লগে লগে হরিণে আগে যেলা আছিল অলা অইযায়। সুবহানাল্লাহ। আচানক ঘটনা দেখিয়া এর বাদে বেটারে উঠিয়া কইন, "ও ইহুদি, তুমি দেখছো নি, আল্লাহ তাবারাকা ওয়া তাআলায় হাড্ডি থাকিয়া আবার হরিণী বাচ্চা বানাইয়া দিতা পারলা, অথচ তুমি আমি মিলিয়া আগে পাকাইয়া আমরা খাইলাম, জবাই করিয়াম। তুমার টাইন আর একখান রুটি আছে, তুমি কিতা করছো?" হে কয়, "আমার টাইন কুনু রুটি নাই।" বুঝছইন নি না, না? এখন বুঝা যায় যে যত ঘটনা অয়, অলা লম্বা ওয়াকিয়া, সামনে দিয়া আরো অ্যাডভান্স অইন, অ্যাডভান্স অওয়ার বাদে এ বেটা লগে, বেটাও লগে, শেষ পর্যন্ত তারে কইলা যে, "রুটি এখান তোর গেছে আছে নি?" হে অস্বীকার করিয়া আগুয়াইতে আগুয়াইতে এক পর্যায়ে গিয়া তন্দ্রার ভাব আইলো, তাইন ঘুমাইলা, তান লগে একটা লাঠি আছে। লাঠি দিয়া কিতা করইন বুলে, মরা মানষরে কুচা মারলে জিতা অইযাইন। লাঠির মর্যাদা আছে, আছে নি না নাই? লাঠির মাঝে শক্তি আছে। হে কইলো, এক কাম অইছে, তাইন ঘুমাইছইন এখন, তন্দ্রার ভাব আইছে, আমি লাঠি এগু চুরি করিলাই। লাঠি চুরি করিলছে ইহুদিয়ে। লাঠি যখন চুরি করলো, চুরি করলো, করিয়া এলান করা শুরু করলো, যদি কুনু মরা মানুষ কেউরর থাকিয়া থাকইন বা কঠিন বেয়ারামি মানুষ, বেমারি মানুষ থাকিয়া থাকইন, তাইলে আমার ধারো আইন জানি, আমি কিতা করমু, সুস্থ করিয়া দিলাইমু, বালা করিয়া দিলাইমু, ই ব্যবস্থা আমার আছে। মানুষে খুব চিন্তা কররা, কারণ সেই সময় যে জাগাতে এলান দের, ই জাগার কাজী সাব যাইন, তাইন বেমার। লইয়া গেলা, হে লাঠি দিয়া কাজী সাবর মাথাত একটা মারলো, লগে লগে তাইন মারা গেলা। এখন মানুষে তারে বেরিলা, বেরিয়া শুলিত চড়ানি শুরু করলা, খুব শাস্তির মোকাবিলা। হযরত ঈসা আলাইহিস সালাম আটিয়া যাইরা, গিয়া দেখইন ইগু তো আমার সঙ্গে যেগু আছিল অগু। ঈসা আলাইহিস সালাম আল্লাহর নবী, মানুষ যত জালিম অউক না কেনে, যত খারাপ অউক না কেনে, নবী অকলর সামনে যুদি কেউ পড়ে, তা অইলে এরে বালা করার চেষ্টা করইন, করইন নি না, না? যখন বালা পারতা নায় করতা, ছাড়ি দিবা আল্লাহর হাওলা। দেখলা, দেখিয়া কইলা, "বা, থামো তুমি তাইন।" কিতা অইছে? বুলে, "কাজী সাবরে মারছে, বেমার কমাইতো কইয়া।" হযরত ঈসা আলাইহিস সালামে কুম বিইজনিল্লাহ কইয়া, আল্লাহ তাবারাকা ওয়া তাআলার নাম লইয়া, তাইন লাঠি অগু পাইলা, তান হউ চুরি করিয়া নিছে, পাইলা তো বিষয়। আর অগু দি তাইন যেমনে কুচা মারলা, লগে লগে বেটা জিতা অইগেলো। সুবহানাল্লাহ। এর বাদে তারে জিকার করলা রে, হোসাইন, যে তোর লগে আরেকখান রুটি আছিল রে বা, এখানো বইয়া তো এখান এখান খাইছি দুখান, আরেকখান আছিল। এ কইলো, "জি না, আমার টাইন আর কুনু রুটি নাই, আর কুনু রুটি নাই।" কইলা, "আচ্ছা, বুঝছি।" অউ যা রাস্তাত চলাফিরা অইলো, কয়েকটা মুজেজা অকল, আচানক বিষয়গুলা তাইন দেখাইলা, এই আচানক বিষয়গুলা দেখিয়াও ই বেটার কিতা অইলো না, বুঝ আবার জাগাত ফিরিয়া আইলো না, হুশ জাগাত ফিরিয়া আইলো না। হে দুনিয়াদার বনছে, তার দুনিয়া লইয়াউ হে ব্যস্ত রইলো, কিন্তু নবীরে গুরুত্ব হে দিলো না, নবীর ফরমান মানলো না, নবীর লগে মিছা মাত শুরু করি দিলো। সেই মিছা মাতি মাতি তার সামনে দিয়া আউগার গেছইন, গিয়া রাস্তাত পাইছইন যে সোনার তিনখান ইট। কইলা, "অউ দেখছো নি, তিনখান সোনার ইট পাইছি, তুমি নেওগি এখান, আর আমি এখান, আর এখান থাকো, অগো যে তুমার লগে এখান রুটি আছিল, তুমার লগে এখান রুটি আছিল, অউ রুটি অখান যে খাইছে, হে ইখান পাইবো। সমান তিনখান তো ইট পাইছি, সোনার ইট, আমি নিলামগি এখান, আর তুমি এখান নেও গিয়া, আর অউ 3 নম্বর রুটি যেখান যার গেছে আছিল, যে খাইছে, হে অখানর মালিক অইবো।" লগে লগে ই দুনিয়াদারে উঠিয়া কইলো, "ইয়া নবী আল্লাহ, ইখান তো আমিও খাইলিছি।" বুঝছইন না নি? হযরত ঈসা আলাইহিস সালামর আর বুঝতে বাকি রইলো না। কইলা, "ই বেটারে আমি আর লগ লইয়া কুনু লাভ অইতো নায়।" কইলা, "অউ তিনোখান সোনার ইট লইয়া তুই যাগি রে বা।" স্বর্ণর ইট তিনোখান লইয়া হে রওয়ানা দিলো। কিছু জাগা যাওয়ার বাদেউ জমিন ধসিলো, যে জাগাত গেলো, অউ জাগাত হে মাটির নিচে চাপা পড়িয়া বিদায় লইলো। রইছে নি দুনিয়াত? দুনিয়াত লোভ করিয়া, লোভ করিয়া কুনু মানুষে বেইমানি করিয়া চলি যিতো পারে, কিন্তু সত্যিকার অর্থে লোভে পাপ, পাপে মৃত্যু যে আমরা কই, ইটা একবারে সঠিক কথা। মানিয়া নেওয়ার দরকার আছে। পাপ থাকি বাঁচতে অইলে যে পঞ্চ ইন্দ্রিয়, যে সমস্ত ইন্দ্রিয়র কারণে আপনে আমি পাপ করি, এর মাঝে জিব্বা এমন একটা ইন্দ্রিয়, ইগিয়ে মিছা মাতানি লইছে, লইছে নি না? না, এ ইহুদিরে মিছা মাতানি লইছে। হে মিছা মাততে মাততে এমন টাটকা বেইমান বনতো পারছে, যে টাটকা বেইমান অওয়ার কারণে নবীর লগে হে বেইমানি করছে, বেইমানি করছে নবীর লগে। এর কারণে ই দুনিয়াত তার আর জাগা অইছে না, দুনিয়াত তার কুনু ঠাঁই অইছে না, দুনিয়া থাকি ধ্বংস অওয়া লাগছে, লাগছে নি না? না, আখেরি জমানার নবীর উম্মত আমরা। আমরা যুদি রহমতুল্লিল আলামিন সাল্লাল্লাহু আলাইহি সাল্লামর হকিকি অনুসারী অইয়া থাকি, তা অইলে সুন্নতর পাবন্দ অইতে অইবো। নবীর অনুসারী অইয়া থাকি, তা অইলে সঠিক সুন্নতর আমলগুলা আমরা করিয়া যাওয়া লাগবো, লাগবো নি না? না, নমাজর আগে সুন্নত, বাদে সুন্নত আছে নি না নাই? জুম্মার নমাজ 22 রাকাত আমরা মক্তবো শিখছি, শিখছি নি না? না, জুম্মার নমাজো আইয়া পড়ি ক রাকাত? দুই রাকাত, সর্বোচ্চ চাইর রাকাত, ছয় রাকাত, পড়িয়া বারইয়া দারদারি দৌড় পড়লো আর গেলাম গিয়া। কিন্তু জানিয়া নেওয়ার দরকার আছে, ই নমাজর আগেও সুন্নত, বাদেও সুন্নত কে পড়িছইন? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে পড়িছইন, পড়ছইন নি না? না, আমি নবীর উম্মত অইয়া জুম্মার নমাজো জামে মসজিদো আইলাম, আইয়া কাবলাল জুম্মারও খবর নাই, বাদাল জুম্মারও খবর নাই, ওক্তিল জুম্মারও আমার খবর নাই। আমি দুই রাকাত ফরজ নমাজ পড়িয়াও তাড়া পড়লো, বারইয়া গেলাম, গিয়াও আমি দুনিয়াদার বনিয়া দুনিয়ার যত কাজ আছে সারা কাজো আমি ব্যস্ত অইগেলাম গিয়া, কিন্তু আমি আইলাম সওয়াবর আশা, ইখান থাকি পূর্ণ সওয়াব লইয়া যাইতাম পারলাম নি? পারছি না। মুত্তাকি মানুষ যে আছে, হে জুম্মার আগর রাইত থাকিয়া প্রস্তুতি নে, সূরা কাহাফ তিলাওয়াত করে, দুরূদ শরীফ পড়ে, ইস্তেগফার করে, জুমাবাররে তাজিম করে, সম্মান দে। অউ শেষ নায়, মুত্তাকি মানুষে চেষ্টা করে জুম্মাত আগে ভাগে মসজিদো আওয়ার লাগিয়া, আওয়ার লাগি কেনে নবীজিয়ে পুরস্কার ঘোষণা করছইন।